పాత నిబంధన పాఠ్యభాగం కీర్తన గ్రంథము 89వ దావీదు కీర్తన 8-29 వచనాలు ఉత్తర ప్రత్యుత్తరాలుగా చదువుకుందాం. యెహోవా యొక్క కృపాతిశయము నిత్యము నేను కీర్తించదను, తరతరములకు నీ విశ్వాస్యతను నా నోటితో తెలియజేసేదను. కృపనిత్యము స్థాపింపబడుననియు ఆకాశమందే నీ విశ్వాసతను స్థిరపరచుకుందననియు నేను అనుకొనుచున్నాను. నేను ఏర్పరచుకున్న వారితో నిబంధన చేసి ఉన్నాను, నిత్యము నీ సంతానమును స్థిరపరచదను. తరతరములకు నీ సింహాసనమును స్థాపించుదనని చెప్పి నా సేవకుడైన దావీదుతో ప్రమాణం చేస్తున్నాను. యెహోవా ఆకాశ వైశాల్యము నీ ఆశ్చర్య కార్యములను స్తుతించుచున్నది. పరిశుద్ధ దూతల సమాజములో నీ విశ్వాసతను బట్టి నీకు స్తుతులు కలుగుచున్నవి. మింటలో యెహోవాకు సాటైన వాడెవడు? లయపుత్రులో యెహోవా వంటి వాడెవడు? పరిశుద్ధ దూతల సభలో ఆయన మిక్కిలి భీకరుడు, తన చుట్టూనున్న వారందరికంటే భయంకరుడు. యెహోవా సైన్యములకు అధిపతియగు దేవా, యెహోవా నీ వంటి బలాఢ్యుడెవడు? నీ విశ్వాసం చేత నీవు ఆవరింపబడి ఉన్నావు. సముద్రపు పొంగు అణచువాడువు నీవే, దాని తరంగములు లేచినప్పుడు నీవు వాటిని అణిచివేయుచున్నావు. చెప్పబడిన దానితో సమానముగా నీవు రాహబును ఐగుప్తును నరికేస్తివి. నీ బాహుబలము చేత నీ శత్రువును చెదరగొట్టితివి. ఆకాశం నీదే, భూమి నీదే, లోకమును దాని పరిపూర్ణతను నీవే స్థాపించితివి. ఉత్తర దక్షిణంలో నీవే నిర్మించితివి. తాబోరు హెర్మోనులో నీ నామం బట్టి ఉత్సాహంతో నిశ్చయించున్నవి. పరాక్రమము గల బాహువు నీకు కలదు, నీ హస్తము బలమైనది, నీ దక్షిణ హస్తము ఉన్నతమైనది. నీతి న్యాయములు నీ సింహాసనములకు ఆధారములు, కృపాసత్యములు నీ సన్నిధానములు. శృంగధ్వనులు మెరుగు ప్రజలు ధన్యులు, యెహోవా నీ ముఖకాంతిని చూచి వారు నడుచుకుంటున్నారు. నీ నామం బట్టి వారి దినమల్లా హర్షించున్నారు, నీ నీతి చేత హర్షింపడుచున్నారు. వారి బలమునకు అతిశయాస్పదము నీవే, నీ దయచేతనే మాకు బొమ్ము హెచ్చింపబడుచున్నది. నా కేడేమో యెహోవా వశము, నా రాజు ఇశ్రాయేలు పరిశుద్ధ దేవుని వాడు. అప్పుడు నీవు దర్శనమున నీ భక్తులతో ఇట్లు సెలవిచ్చి ఉంటివి, నేను ఒక సూర్యునికి సహాయం చేసి ఉన్నాను, ప్రజల్లో నుండి ఏర్పరచబడిన ఎవరు నేను హెచ్చించి ఉన్నాను. నా సేవకుడైన దావీదును నేను కనుగొని ఉన్నాను, నా పరిశుద్ధ తైలముతో అతను అభిషేకించి ఉన్నాను. నా చెయ్యి ఎడతెగక అతనికి తోడయుండును, నా బాహుబలము అతను బలపరచును. ఏ శత్రువును అతని మీద జయమునందడు, దోషకారులను అతన్ని బాధపరచడు. అతని ఎదుట నిలువకుండా అతని విరోధులను నేను పడగొట్టెదను, అతని మీద పగపట్టు వారిని మొత్తెదను. నా విశ్వాసంతో నా కృపయో అతనికి తోడై ఉండును, నా నామం బట్టి అతని కొమ్ము హెచ్చింపబడను. నేను సముద్రం మీద అతని చేతిని, నదుల మీద అతని కుడి చేతిని ఉంచెదను. నీవు నా తండ్రి, నా దేవుడవు, నా రక్షణ దుర్గము అని అతడు నాకు మొరపెట్టును. కావున నేను అతని నా జ్యేష్ఠ కుమారునిగా చేయుదును, భూరాజుల్లో అత్యున్నతునిగా ఉంచెదను. నా కృప నిత్యము అతనికి తోడుగా ఉండజేసిందను, నా నిబంధన అతనితో స్థిరముగా ఉండును. అందరం కలిపి చదువుతున్నాం. శాశ్వత కాలం వరకు అతని సంతానమును, ఆకాశం ఉన్నంత వరకు అతని సింహాసనమును నేను నిలిపేదను. దేవుడి కొద్ది వాక్యం మనలో దీవించును గాక.